또 모르지 내 마음이 전 날씨처럼 바뀔지 난 나조차 다 알 수 없으니 그게 뭐가 중요하니 지금 내게 완전히 푹 빠졌다는 게 중요한 거지 아마 꿈만 같겠지만 분명 꿈이 아니야 달리 설명할 수 없는 이건 사랑일 거야 방금 네가 받은 감축 가운데 의심하지 마 방금 네가 받은 감축 가운데 의심이